จ๊ะเอ๋พี่น้อง สบายดียามแลง ข้อยสิมาเว้าอันนี้ให้ฟังเด้อพี่น้องเด้อ เขาเจ้าว่าข้อยนะบ่มีปัญญาไปเช่าเฮือนอยู่บ่ คือไปหม่นอยู่หั่น คือมาหม่นอยู่นี่ ก็สิตอบตรงๆเลยนะ สั้นๆ แม่น เนาะ นี่คือคำตอบจากใจที่แท้จริงนะ ตอบสั้นๆเลยว่าแม่น ไม่มีเงิน รอให้มึงโอนให้กู กูค่อยจะไปเช่าอยู่ โอเค โอ้ คำตอบหรือยังอะนี่ นิสัยสันดานคือมันมักดูถูกคนเลย ไม่มีเงินจ้า ก็เลยมาหม่นอยู่จ้า สิบอกไว้ให้นะ คันว่ากูสิไปเช่าเฮือนอยู่ สูก็ว่ากูนี่ พี่น้องกันนี่ก็บ่เข้าขะ บ่ถืกกัน เว้าให้กัน สูอย่าพากันมายุมาแหย่มาเว้านะ ถ้ากูมาอยู่สูก็เว้า ถ้ากูบ่อยู่สูก็เว้า เออ ก็น้องกูให้มาอยู่ กูก็จั่งมา ใจจริงกูอะ กูปานแฮงคน เป็นคนขี้เกรงใจคน เออ ส่ำเช่าอยู่นะ กูก็พอมีปัญญาอยู่ดอก อยู่ลาวมันบ่ได้แพง ห้องเช่าห้องแถวน่ะ เดือนละพัน 1,200 เออ บ้านห้องแถวน่ะเยอะแยะ เออ สิบอกไว้ให้ กูก็พอมีปัญญาอยู่ส่ำนั้นหั่น แต่ถ้าเดือนละหมื่นน่ะ กูก็บ่มีปัญญาดอก อันนี้น้องว่า มนเอ้ย มึงมากับผัวมึงมาก็ได้ บ่ต้องไปเช่ามันเบิดเงินเบิดคำดอก มานอนนี่ กูก็ว่า เออ นอนก็นอน แต่ก็สิให้อยู่เป็นเดือนเป็นปีมันก็อยู่บ่ได้เด้อ เออ ถ้าอยู่นำได้ 4-5 มื้อหรืออาทิตย์หนึ่งแบบนี้ ก็ได้อยู่ มื้อนี้ข้อยก็ไปหาเลาะเบิ่งบ้าน บ้านห้องแถว ก็สิเช่าเป็นบ้านห้องแถวอยู่ บ่อนให้มันมีครัวมีเคียกิน ถ้าอยู่รีสอร์ทก็มันบ่ได้เนาะพี่น้อง เออ ถ้าอยู่บ้านพักอยู่รีสอร์ทแบบนี้ มันเฮ็ดอยากเฮ็ดกินบ่ได้ ก็เลยหาบ้านห้องแถว บ้านบ่ให้เกิน 2,000 น่ะ ว่าซั่นซะ เออ เพราะว่าข้อยน่ะตัดสินใจแล้ว เออ ข้อยตัดสินใจแล้ว คือข้อยสิหยุดน้องมะนาวเรียน หยุดเรียนน้องมะนาวเลยเทอมนี้ ปีหน้าจั่งว่ากันใหม่ มีเอฟซีถามมา แม่นอยู่ดอกหยุด แต่ถ้าเกิดลูกเจ้าสิไปเรียนปีหน้านะ เขาขึ้น ป.1 น่ะ มันสิได้อยู่บ่ อันนี้ซาใจข้อยเด้อ ใจข้อย ถือสิเว้าผิดใจซุเจ้าก็แล้วแต่ อันนี้ใจข้อย กลับไปเรียนปีหน้า ข้อยอยากให้น้องมะนาวอยู่อนุบาล 3 คือเก่า ช้ากว่าหมู่ก็ซ่างมัน เพราะว่าลูกเฮาเป็นแนวนี้ เฮาก็ต้องยอมรับความเป็นจริงหั้นนะ ช้าแค่ปี 2 ปีบ่เป็นหยัง เออ ข้อยเอากลับไปคือข้อย ปีนี้ก็คืออยากให้อยู่กับน้องมะนาว ข้อยก็อยากให้อยู่กับข้อยเต็มที่เลยว่าซั่นซะ เนาะ ปีหน้าก็บ่เอาขึ้น ป.1 ก็บ่เป็นหยัง ก็เอาไปสมัครเรียนอนุบาล 3 คือเก่านั่นแหละ เออ 7 ปี 8 ปียังเรียน ป.1 ก็ซ่างมัน ปีหน้าก็ 7 ปี 6 ปีปลาย 7 ปี เออ 8 ปี ป.1 ก็ซ่างมัน เพราะว่าลูกเฮาน่ะต้องเข้าใจ คุณครูเพิ่นก็ต้องเข้าใจข้อย เพราะว่าลูกเฮาเป็นแนวนี้ เออ ถึงแม่นข้อยสิเอาไปเรียนตอนนี้ ก็แม่นอยู่ว่าน้องเขาได้ไปพบหน้าสู่ตาคน คุณครูพาเฮ็ดหั้นเฮ็ดนี่ มันแม่นอยู่พี่น้องเอ้ย ครอบครัวข้อยมีเหตุผลเอา เออ ส่ำนี้เจ้าบ่ต้อง คือข้อยก็หนึ่ง มันหลายอย่างหลายปัจจัยพี่น้อง ผู้เจ้าก็รู้ เออ หลายปัจจัย ถามว่า เออ บ่มีค่าเทอม อันจ่ายให้ลูกบ่ ค่าเทอมมันบ่ใช่ปัญหา เพราะว่าอยู่ประเทศไทยเขาซ่อยเหลือคนอยู่แล้ว เออ เจ้าเอาลูกจากโรงเรียน เจ้าเสียค่าเทอม 1,000 2,000 ไว้ เดือนหน้า เดือนนี้เงินเดือนจะออก เจ้าก็ไปจ่าย 1,000 2,000 ได้ เพิ่นก็บ่ได้คิด เออ บ่แม่นเขาบ่ได้บังคับให้จ่ายเทื่อเดียว แม่นเรียนเอกชนก็เขาบ่ได้บังคับให้จ่ายเทื่อเดียว เนาะ คือเว้าหั่นแหละ เป็นหยังคือต้องเอาเรียนเอกชน การดูแลเอกชนกับเสียเงินกับบ่เสียเงินมันต่างกัน เอาเขาส่ำนี้พอ บ่ต้องเว้าหยังหลาย เออ เออ แล้วก็คือเว้าหั่นแหละ ก็คือข้อยน่ะสิมาอยู่ลาว ข้อยบอกเลยได้อยู่ลาว บักเด็กน้อยข้อยก็ให้เพิ่นเบิ่งให้ เออ แล้วก็บางเทื่อค่ะ บ่าวเพชรก็ให้ลาวข้ามเมือเบิ่ง ทิศสองทิศก็ให้ลาวเมือเบิ่งเฮือนแหน่ ข้อยก็มีสอง เออ เมือซื้ออาหารไว้ แล้วก็เอาเงินไว้ให้เขา ขอให้ผัวข้อยเมือเนี่ย เออ นะ คือเอาเว้าง่ายซะ ข้อยก็อยากมาหาอยู่บ้านนี่แหละ เออ เช่าอยู่ก็ซ่างมันเถาะ ข้อยบ่มีเฮือนมีซานก็บ่เป็นหยังดอก ตะกี้ข้อยก็บ่มี ข้อยก็ยังอยู่มาได้แต่น้อยจนใหญ่ ข้อยมีเฮือนก็ตอนอายุ 30 ปลายปี มีแล้วข้อยก็บ่เห็นว่าสิมีความสุข เนาะพี่น้อง มีเฮือนบ่มีเงินมันก็อยู่บ่ได้คือเก่านะ ถ้าคนเฮาบ่ดิ้นรนนะ แล้วก็เขาสิมาว่าให้ข้อย มาหม่นมาอยู่นำน้องนี่ หม่นอยู่นำน้องก็น้องให้มาอยู่ น้องกับแม่แฮงบ่อยากให้ไปไสเลย อยากให้อยู่นำ แต่ข้อยก็มีความเกรงใจเขาอยู่ อยากอยู่ เรื่องซื้อข้าวซื้อน้ำ เฮาไปตลาดตะลีมา เฮาก็ออกกันเงินนะ น้องซื้อข้อยซื้อ ข้าวซื้อนำกัน แนวอยากแนวกินซื้อนำกัน มันแนวนั้น นอกจากว่า ของลูกมึงของลูกกูอะ ซื้อไผซื้อมันแล้วแต่ ซื้อมาก็กินนำกันก่อนเลยน้อง มันเป็นแนวนั้นเด้อพี่น้อง เล่าให้ฟัง บ่แม่นว่าบ่มีปัญญาดอก ถ้าบ่มีปัญญาคือสิบ่ได้หอบลูกหอบผัวมาฮอดพี้ดอก ไปไสมาไสคือกูเว้าหั่นแหละ ถ้ามึงมีหัวมึงก็คิดแหน่ หัวสมองมันสมองมึงนะ มึงลองเด้อ ข้ามไปข้ามมา ข้ามมาข้ามไปประเทศลาวประเทศไทยนี่ มึงลองเฮ็ดเบิ่งจักอาทิตย์หนึ่งอะ มึงบ่ฉิบหายเป็นหมื่นโลดนะ กูสิบอกไว้ให้นะ กว่ากูสิฮอดเฮือนน้องกูน่ะเบิดเป็นพันเลย ค่ารถค่าราง จ่ายหม่องหั่นจ่ายหม่องนี่ ค่าจำบัตรค่าตั๋ว มันอาจจะไม่แพง แต่มันจ่ายจิกจ่ายแจ๊ก จ่ายแจ๊กจ่ายจิก เหมารถมาก็ 400-500 เพื่อสิฮอดเฮือน ถ้ามึงบ่เหมา มึงก็ไปเสียเวลา เพื่อเขาสิพามึงฮอดเฮือน มึงนั่งรถโดยสาร 100 100 บ่ได้แล้วเดี๋ยวนี้ค่ะ 120 นั่งโดยสารก็ได้นะ เข้าใจนะ คนเฮาแต่ละคนน่ะ มันบ่คือกัน เอื้อยน้องแต่ละครอบครัวมันบ่คือกัน หรือว่าครอบครัวสูน่ะ สูบ่เคยพึ่งพาอาศัยเอื้อยน้องบ่ การมาพึ่งพาไม่ได้มาเบียดเบียนเงินในกระเป๋าเขานะ สิบอกให้ พึ่งพาแม่นอยู่ที่นอนที่พักอาศัยไผเพิ่ง ถึงเราจะใช้ค่าน้ำค่าไฟอยู่ของเขา บิลน้ำบิลไฟมากูก็สิจ่ายซอยน้องกูอยู่ น้ำอยากน้ำกินเบิดกูก็เป็นคนจ่ายอยู่ บ่ว่าดอกกูสิมาจืดใจจืดใจดำ บิลไฟเขาเจ้ามา 400-500 หรือว่าพัน กูสิบ่จ่ายซอย มันเป็นไปบ่ได้ดอก กูก็ต้องซอยเขาอยู่แล้ว เรื่องแบบนี้หั่น เข้าใจซะเด้อ อันเรื่องขนแมวนี่คือกัน ก็ข้อยว่าข้อยคันของมันอยู่ ข้อยคันข้อยเป็นตุ่มเนาะ ข้อยละเมอว่าเจ้าว่าข้อยแพ้ขนแมวบ่จัก มีอีหมาสี่แม่ตัวหนึ่งก็แพ้ขนแมว แต่อยากได้อันรกแมวว่าซั่น เอา อีสันดานหมารกแมวเขาก็เอาเบิดแหละ ผู้ใดบ่อยากได้รกแมวเขาก็เอาเบิดหั่นแหละ ไผก็อยากได้เบิดหั่นรกแมว ของเขาเจ้า เขาเจ้าว่าของค้ำของคูณ หาเงินหาคำได้ ของสิริมงคล ของสิริมงคล มันดี ผู้ใดได้นะ กูก็อยากได้ ของดีๆ เขาก็ย่อมอยากได้เนาะ อีสันดานหมา ไผสิอยากได้ของซั่วๆ ใส่เจ้าของ เว้าบ่คิด มันเว้าใส่กูกับผัวกูเนาะ เว้าคือกูนี่บ่แม่นคน มา สูคิดว่าคนบ่มีเงินน่ะ มันสิมาอาศัยคนได้ปานนี้บ่ กูถามซะแหน่ อย่างน้อยก็ต้องมีแหน่ ติดโตเล็กๆ น้อยๆ อาจจะบ่มีหลายดอก แต่ว่าเฮาก็ประหยัดเอานี่แหละ เอาเป็นว่าก็บ่เฮ็ดให้น้องเขาลำบากใจดอก บ่เฮ็ดให้แม่ลำบากใจ คนเฮาคันบ่ได้มาจกเงินในถุงกระเป๋าเขา เขาก็ลำบากใจเนาะ แม่น อันลำพังนอนลำพังหยังก็ต่างคนต่างมาเฮ็ดคลิปร่วมกัน มันก็สร้างสีสันให้กับคนเบิ่ง น้ำไฟมาก็ถอยจ่ายใส่กัน มันสิเป็นหยัง อีกมุมหนึ่งพี่น้องก็คือ ไผมันสิมาหาเอาเปรียบพี่เปรียบน้อง อีกมุมหนึ่งก็พี่น้อง FC ผู้เพิ่นเบิ่งด้วยความใจบริสุทธิ์เพิ่นม่วนเด้ น้องนุ่งเขามีเฮือนมีซานก็ย้อนไผก็คิดเอา คนเฮาน่ะ ก็ย้อนเฮ็ดยูทูบนำกันกับพี่กับน้องนี่แหละ นำพากันเฮ็ด จั่งได้มี บ่แม่นบ่ สิว่าจั่งใดซะ สูบ่ต้องมาเว้าดอกเรื่องของกูน่ะ คันอยากเว้านำสู มานอนแม่ลูก หล่านอน มานอนตะเวน แต่ว่าน้องมานานะ แต่ว่าเขาก็ดีขึ้นนะ เขารู้จักเอิ้นแม่แล้วเด้ วันนี้ก็แม่ม่วนหมดมื้อมื้อนี้ แม่ม่วน พ่อเพชร สาวอ้น ยายน้อย พี่ลุง น้องเมฆ รู้จักเบิดนะ เอาเว้าซื่อๆ ยายหมอน น้องมานานี่พฤติกรรมเขาและกิริยาท่าทางเขาส่ำเด็ก 3 ขวบเนาะ อันนี้เว้าความจริงเนาะ ส่ำมาแม่นประมาณ 3 หรือ 4 ว่านี่แหละ 3-4 ขวบนี่แหละ เพราะว่าเราช้ากว่าเขาไม่เป็นไร พี่น้องต้องเข้าใจเด้อ เพราะว่า มีคนถามอยู่แหละ จะไปเรียน ป.1 ได้เหรอน้องมนต์ ก็บ่ได้ดอก บ่ได้ดอก เขาก็สิให้เรียนอนุบาล 3 คือเก่า เขาก็สิไปหาคุณครู เขาก็สิได้บอกขอร้องเพิ่นนั่นแหละ คุณครูเพิ่นพิจารณาเอา คุณครูน่ะ ผู้เพิ่นเป็นครูน่ะ ข้อยก็สิสอนไปนำแหละพี่น้อง ข้อยก็บ่ได้เกี่ยวอีกเด้อ หนังเสียนหนังสือ สิไปทำหมู่ดอก ขอแต่ว่าสื่อสาร เพราะว่าถ้าน้องเขาเรียน ป.1 อีหลีนะ แม่นเนาะ เขาก็ต้องเร่งการศึกษาเขาน่ะนะ เขาต้องให้ความสำคัญ โอ้ ขาดบ่ค่อยได้อะ ป.1 ป.2 แต่อันนี้อนุบาลก็ นี่อนุบาล ไปก็ได้ บ่ไปก็ได้มานะ นั่นแหละ เพราะว่าคุณครูมัน ต้องเข้าใจ จริงๆ แล้ว จริงๆ แล้วครูนะเขาให้เรียนร่วมค่ะ เขาไม่ได้ว่าให้เรียนแบบปกติเลย ต้องเรียนร่วมโรงเรียนพิเศษด้วย แต่ว่าทางโรงเรียนพิเศษเขาจะผลักดันออก บ่อยากให้น้องไปเห็นพฤติกรรมเด็กน้อยคนอื่นบัดนี้ ซึ่งคนอื่นเขาสิเป็นหนักกว่ามานาแบบนี้ เพิ่นมีเหตุผล เพิ่นบ่อยากให้มานาไปเรียนรู้ เพราะว่าน้องมานาก็สามารถพัฒนาได้ เพิ่นบ่อยากให้ไปเรียนรู้ เด็กพิเศษมันมีทั้งดาวน์ซินโดรมอีกเด้ ดาวน์ซินโดรมเนาะ แบบหนักกว่ามานา แบบหน้าบัวลอยน่ะ เอาง่ายๆ ก็มีเด้อพี่น้อง ความหมายน่ะ มันหลายอาการนะ เพิ่นเลยบ่อยากให้ เพิ่นเลยพยายามให้เด็กน้อยที่ว่าพัฒนาได้ออกมาซะก่อน ไปนอนไปบัดนี้ไป ดับไฟนอนนะ แม่พานอนก่อนเด้อ มื้อนี้จะเอาอีหล่านอน อันเฮาเว้านี่ เว้าให้กระจ่างให้พ่อเนี่ย สิหาว่าพ่อไปใส่ร้าย เว้าให้ลูกหลานเขาเจ้าว่าดาวน์ซินโดรม บ่ได้เอ่ยชื่อไผ บ่ได้ว่า ความหมายข้อยยกตัวอย่างให้ฟังว่า บ่ได้เอ่ยชื่อไผจ้า แม่น บ่ขึ้นคนในโลกใบนี้ แม่น บ่ขึ้นว่ามันมีอาการหนักกว่ามานาก็มี แบบเป็นดาวน์ซินโดรม เป็นหน้าแบบบัวลอยอะนะพี่น้อง บัวลอยก็คือหน้าแบบเพิ่นเป็นหนักกว่ามานานะ ข้อยบ่ได้เว้าให้เพิ่นนะ ข้อยเว้าเปรียบ แต่เขารู้เรื่องเด็กเหล่านั้นน่ะ เขาน่ารักด้วยนะ ใช่ บ่แม่นมาจับแต่คำผิด ข้อยกับน้องมนต์อิหยังก็สิผิดไปหมด บ่แม่นพี่น้อง เอาละพี่น้องเอ้ย สำหรับคลิปนี้ก็ข้อยก็สิไปหาอาบน้ำอาบในเอาลูกนอนก่อนเด้อ ไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ